조율해줘. 선생님 중앙으로 오세요. 예, 이번 경기는 콩코너 타이거즈 임채환 선수가 TKO로 우승하였습니다. 이번 경기 다음 경기 어프입니다. 다음 경기는 어프가 이번 경기 있습니다. 파이팅 스테이션 관장님은 공부해 봐주시기 바랍니다. 파이팅 스테이션 관장님 공부해 봐주시기 바랍니다.
네, 선수님 중앙으로서요. 이번 경기는 3대 0 심판 전원 결정으로 처음 퍼블릭 보시는 임동환 선수가 되겠습니다. 선수님 중앙으로 오세요. 선수님 중앙으로 오세요. 이번 경기는 후보로 중앙 탑복식으로 안재현 선수가 TK로 경기했습니다. 다음 경기 11번째 경기 홍콩 어떤 스스로 우승을 이긴 속히 불러붙여서 바랍니다. 다음 경기 11번째 경기 홍콩 골프 팀장이 수행이 바랍니다. 네, 이번 경기는 청구원 복식단 이병호 선수가 팀 11번째 경기 이동준 선수와 박승호 선수 경기를 계속 이어서 진행하도록 하겠습니다. 줄이 저기가 있다. 준비하네. 원리를 찾아서는 원리를 찾아서 가네. 이번 경기는 청커 복식단 최준규 선수가 TKO로 결승에 진출가 됩니다. 예, 청커 최준규 선수가 결승에 진출했습니다. 이회전 자, 다음 경기는 11번째 경기입니다. 아까 수면대에서 11번째 경기 슬로거 복식클럽 이동주 모든 복식클럽 박준호 선수 다음 경기 11번째 경기 진출되기 바랍니다. 우와. 아, 주위에 같은 팀인가? 누가? 저 파란색 옷 그냥 안 아, 그러네. 얘기하고 있어. 둘이 팀에서 14번째 나오고 18번째도 자기네 같은 팀이라고. 자기네 아. 팀에서 14번째. 아, 그럼 이제 못 하겠네. 오, 야, 야, 못 끊었어.
지금 보여주는 경기 13번째 경기고 63번째 경기는 취소됐습니다. 이번 경기가 결승 경기입니다. 다음 경기는 없습니다. 두 선수 이번 경기 결승 경기 마지막 라운드 최선다해 주시기 바랍니다. 그럼 저희 대기하고 누구 오지? 근데 아까 준비 못할 때 하는 거. 아 그래? 오 이거 하고 있어 아까. 네. 숫자가 올라오는 줄 알았더니 아니었구나. 진짜가 나빠. 오 야야야. 진짜로? 포기하지 않는 정신을 배웠습니다. 인충으로 보세요. 이번 경기는 3대0 심판처럼 심판으로 홍건호 마성포시경 최요한 선수가 우승하였습니다. 다음 경기는 없습니다. 이번 경기 우승하였습니다. 어머니 같이 난 다 할 거야. 계속 이준이라고 해. 우와 얘는 왜 이렇게 초록색으로 다니냐. 우와. 다음 경기는 14번째 경기 여자 최고 시간 경기입니다. 버프라의 중에 황석희, 파이팅 스테이션 장지원, 황석희, 장지원 다음 경기 14번째 경기 출전되기 바랍니다. 진짜 잘하네. 둘 다 잘한다. 우와. 저렇게 하자고? 어떻게 변성기 하는 거야? 변성기 하는 거.
우와. 거기가 다시 계속 하고 있어. 지금 같이 나가는 어린 애인가 봐요. 언니 가르치고 있는데? 언니네 언니야. 야, 근데 주리도 발이 빨라 지금. 엄청 빨라. 자, 그럼 시작. 우와. 우와, 오, 오. 야, 쟤네도 되게 비슷해. 우와, 잘해, 잘해. 우와, 우와, 우와. 그니까 좀 발을 뒤에 올려줬어. 선배 유튜브로 머리가 보이니까. 그러면 앞에 다음 우와. 둘다 지쳤네. 오, 야야야야. 시리즈 진짜 못하네. 이거 진짜 누가 이길지 모르겠어. 둘 다 힘든가 봐. 근데 힘들어. 너무 힘들어, 너무 힘들어. 와, 이게 3분 만에 체력 소모가 엄청 되나 봐요. 끝났나 봐. 누가 이겼어? 이번 경기는 2대 1 판정으로